జ్యోతిష్శాస్త్ర సిద్ధాంతాల ప్రకారం మిట్ట మధ్యాహ్నం అనగా 12 గంటల సమయంలో అభిజిత్ లగ్నం నడుస్తూ ఉంటుంది. ఆ సమయంలో దైవ సంబంధమైన అద్భుతాలు ఈ భూమి మీద అనేకం సంభవిస్తాయి. ఆ సమయంలో మహాపురుషులు ఆవిర్భవించడం లేదా దైవ ధ్యానంలో ఉన్న భక్తులకు దైవ సాక్షాత్కారం కలగడం లాంటివి జరుగుతూ ఉంటాయి. అలాంటి అద్భుతమైన సంఘటన తమిళనాడులోని ఒక దివ్యక్షేత్రంలో దాదాపు 14 ఏళ్ల క్రితం వరకు జరుగుతూ ఉండేది. ఈ విషయాన్ని తెలుసుకునేదానికి ముందు ఈ తెలుగు ప్లానెట్ అఫీషియల్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియో గురించి మీ అభిప్రాయాన్ని తప్పక కామెంట్ చేయండి, లైక్ చేయండి, మాలో ప్రోత్సాహాన్ని నింపండి, షేర్ చేయండి. మరిన్ని మంచి వీడియోలు చేయడానికి మాకు అవకాశాన్ని ఇవ్వండి. బెల్ గుర్తుపై ప్రెస్ చేసి యాక్టివేట్ చేసి మా కొత్త వీడియో అప్డేట్ నోటిఫికేషన్స్ మీకు వచ్చేలా చేసుకోండి. ఇక విషయంలోకి వెళితే, తమిళనాడులోని కాంచీపురం జిల్లా చెంగల్పట్టు పట్టణానికి 15 కిలోమీటర్ల దూరంలో ఉన్న తిరుక్కల్ కుండ్రం క్షేత్రాన్ని ఉత్తర భారతీయులు పక్షి తీర్థం అనే పేరుతో పిలుస్తారు. దక్షిణ భారతీయులు ఈ క్షేత్రాన్ని అసులగంధ సోజాపురం అన్న పేరుతో పిలుస్తారు. ఒకప్పుడు ఈ క్షేత్రంలో ఎందరో మహర్షులు తపస్సు చేసుకున్నట్టుగా తెలుస్తోంది. చెంగల్పట్టు పట్టణానికి ఆగ్నేయంగా 15 కిలోమీటర్ల దూరంలో ఒక గొలుసు కట్టులాగా ఉండే కొండల వరస ఒకటి ఉంది. ఆ కొండల వరుసలోని ఒక కొండ దాదాపు 500 అడుగుల ఎత్తులో ఉంటుంది. ఆ కొండని వేదగిరి అని పిలుస్తారు. ఆ కొండ మీద ప్రాచీన కాలానికి చెందిన ఒక శివాలయం ఉంది. ఆ శివాలయంలో పూజలు అందుకునే ఈశ్వరుడిని వేదగిరీశ్వరుడు అని పిలుస్తారు. ఇక్కడ ఒక విశేషం ఏమిటంటే, ప్రతిరోజు మధ్యాహ్నం సరిగ్గా 12 గంటలకు 2 గద్దలు ఎక్కడి నుండో ఎగురుకుంటూ వచ్చి ఆ కొండ మీద ఉన్న ఆలయం దగ్గరలో వాలుతాయి. ఆ తర్వాత ఆ 2 గద్దలు ఆలయం చుట్టూ 3 ప్రదక్షిణలు చేసి ఆ తర్వాత గుడి ముందు ఉన్న ఒక బండ మీద నిల్చుంటాయి. అప్పుడు ఆ గుడి పూజారి ఒక చిన్న గిన్నెలో చక్కెర పొంగలిని ఉంచి వాటి ముందు పెడతాడు. గోధుమ రవ్వ, బియ్యం, నెయ్యి మరియు పంచదారలతో తయారు చేసిన ఆ రుచికరమైన చక్కెర పొంగలిని ఆ 2 పక్షులు ఆప్యాయంగా ఆరగిస్తాయి. ఆ తర్వాత ఆ పక్షులు అక్కడి నుండి తిరిగి వెళ్ళిపోతాయి. మళ్ళీ మర్నాటి మధ్యాహ్నం 12 గంటలకి ఆ కొండ మీదకు వచ్చి శివాలయానికి ప్రదక్షిణలు చేసి ఆపై గుడి పూజారి ఇచ్చిన ప్రసాదం తిని మళ్ళీ ఎగిరిపోతాయి. ఈ గరుడు పక్షులు ప్రతిరోజు ఈ కొండ మీదకి రావటం వల్ల ఈ క్షేత్రాన్ని పక్షి తీర్థం అని పిలుస్తారు. అసలు ఈ గరుడు పక్షులు ఎక్కడి నుండి వస్తున్నాయి, అవి మళ్ళీ ఎక్కడికి వెళుతున్నాయి, వేదాచలం కొండ మీద పెట్టే ప్రసాదాన్ని అవి ఎందుకు తింటున్నాయి అన్న ప్రశ్నలు కొన్ని శతాబ్దాలుగా ఎందరో భక్తుల్ని వేధిస్తున్నాయి. నాస్తికులకి పక్షి తీర్థం ఒక చిక్కువీడని మిస్టరీగా మిగిలిపోయింది. అయితే కొందరు ఔత్సాహికులు అనేక పరిశోధనలు చేసి ఈ పక్షుల గురించిన సమాచారాన్ని కొంతకాలం క్రితం లోకానికి తెలియజేశారు. ఆ వివరాల ప్రకారం చూసినట్లయితే ఈ 2 పక్షులు ప్రతిరోజు ఉత్తర భారతదేశంలోని వారణాసి గంగా నదిలో స్నానం చేసి అక్కడ నుండి దాదాపు 2000 మైళ్ళ దూరంలో ఉన్న వేదాచలం కొండ మీదకి సరిగ్గా మధ్యాహ్నం 12 గంటలకి చేరుకుంటాయి. అక్కడ స్వామివారిని దర్శనం చేసుకుని ఆపై ఆలయ పూజారి ఇచ్చిన చక్కెర పొంగలిని ఆరగించి అక్కడి నుండి తమిళనాడు అంచున ఉన్న రామేశ్వరానికి చేరుకుంటాయి. అక్కడి నుండి గాలిలో ఎగురుతూ చిదంబరానికి చేరుకుంటాయి. రాత్రికి చిదంబర క్షేత్రంలో నిద్రిస్తాయి. తెల్లవారుజామున సూర్యోదయానికంటే ముందే నిద్రలేచి ఉత్తర భారతదేశంలో ఉన్న వారణాసికి ఆకాశంలో ఎగురుకుంటూ వెళ్ళి అక్కడ స్నానం చేసి మరలా వేదాచల క్షేత్రానికి మధ్యాహ్నం 12 గంటలకి చేరుకుంటాయి. వేదాచలం కొండ మీదకి ఈ పక్షులు వచ్చే సమయానికి వందలాది మంది భక్తులు ఆతృతతో ఎదురుచూస్తూ వేదాచలం కొండ మీద ఉంటారు. ఆ పక్షులు కొండ మీదకి రావటం, వచ్చిన ఆ పక్షులకి ఆలయ పూజారి ప్రసాదం పెట్టటం, ఆ ప్రసాదాన్ని ఆ పక్షులు శ్రద్ధగా తిని ఆపై గాలిలోకి ఎగిరిపోవటం, ఈ దృశ్యాలను అత్యంత ఆశ్చర్యాలతో ఆనందంతో హైందవ భక్తులు తిలకించి ధన్యులవుతూ ఉంటారు. కొంతమంది పండితులు ఇచ్చిన సమాచారం ప్రకారం చూసినట్లయితే ఈ గరుడు పక్షులు సామాన్యమైన గద్దలు కావని, భూమిని కాపాడే అష్టదిక్పాలకుల్లో 2 శాపవశాత్తు ఈ 2 పక్షులుగా మారిపోయారని
ఆ శాప పరిహారార్థం కోసం అవి ప్రతిరోజు ఉదయం గంగలో స్నానం చేసి ఆ పైన వేదాచలం చేరుకుని అక్కడ ఉన్న వేదగిరీశ్వర స్వామి ప్రసాదాన్ని స్వీకరించి అక్కడి నుండి కన్యాకుమారి, చిదంబరం లాంటి దైవక్షేత్రాలను దర్శించి మళ్ళీ వారణాసి చేరుకుంటాయని తెలుస్తోంది. కొంతమంది పండితులు చెప్పిన సమాచారం ప్రకారం చూసినట్లయితే అష్టదిక్పాలకులు అనగా 8 మంది దేవతలు పరమేశ్వరుని శాప కారణంగా 8 గద్దలుగా మారారని, త్రేతాయుగంలో ఆ 8 గద్దలు వారణాసిలో స్నానం చేసి పక్షితీర్థ క్షేత్రానికి వచ్చి అక్కడ ప్రసాదం తిని వెళ్ళిపోతూ ఉండేవని, ద్వాపర యుగం వచ్చేసరికి ఆ 8 గద్దలలో 4 గద్దలకు శాప విమోచనం జరిగి అవి తనువు చాలించాయి అని, ద్వాపర యుగంలో 4 గద్దలు మాత్రమే పక్షితీర్థానికి వస్తూ ఉండేవని, కలియుగం వచ్చేసరికి ఆ 4 గద్దలలో 2 గద్దలకు శాప విమోచనం అయ్యిందని, చివరికి 2 గద్దలు మాత్రమే మిగిలిపోయి మొన్నటి వరకు కూడా పక్షితీర్థానికి వస్తూ ఉండేవని తెలుస్తోంది. కొందరి అభిప్రాయం ప్రకారం త్రేతాయుగంలో వైకుంఠ ద్వారానికి ద్వారపాలకులుగా కాపలా ఉన్న చండ ప్రచండులు అనే సోదరులు ఒకసారి వైకుంఠంలో శ్రీ మహావిష్ణువు దగ్గర కూర్చొని విందు భోజనం చేస్తున్న ఒక మహర్షి ఇస్తర మీద పక్షుల రూపంలో వచ్చి తినడం ప్రారంభించారు. తన ఆకులో ఎగబడి తింటున్న ఆ 2 పక్షులు నిజంగా పక్షులు కావని గ్రహించిన ఆ మహర్షి ఆ 2 పక్షుల రూపంలో ఉన్న చండ ప్రచండుల్ని నిజంగానే పక్షులు అయిపోమని శపించాడట. ఆ తర్వాత ఆ మహర్షి శాంతించి శాప విమోచనం చెప్పాడు. ఆ శాప విమోచనం కోసం పక్షి రూపం పొందిన ఆ 2 సోదరులు వేదాచల పర్వతం మీద ఉన్న పరమశివుడిని దర్శించి ఆపై ఆ ప్రసాదాన్ని తినవలసి వచ్చింది. అప్పటి నుండి ప్రతిరోజు వాళ్ళు వేదాచల పర్వతం మీద పోటీపడి ఎగురుతూ చేరుకుంటారని తెలుస్తోంది. ఇంతేకాకుండా ఈ వేదాచలం కొండ మీద ఉన్న ఈ ఆలయంలో ఎన్నో నిగూఢ రహస్యాలు దాగి ఉన్నాయని పరిశీలకులు భావిస్తున్నారు. ఈ ఆలయానికి దగ్గరలో ఒక చిన్న నీటి కొలను ఉంది. ఈ నీటి కొలనులో ఉండే జలం అనేక ఔషధీ విలువలను కలిగి ఉంటుంది అన్నట్లు తెలుస్తోంది. పక్షితీర్థానికి వచ్చే జంట గద్దలు ఈ కొలనులో నీళ్లు తాగుతాయి. ఈ కొలను పేరు శంకుతీర్థం. ఈ కొలనుకు ఆ పేరు రావడానికి గల కారణం ఏమిటంటే ప్రతి 12 సంవత్సరాలకు ఒకసారి ఈ కొలను అడుగు నుండి ఒక అద్భుతమైనటువంటి శంఖం కొలను ఒడ్డుకు కొట్టుకుని వస్తుంది. ఇంకొక అద్భుత విశేషం ఏమిటంటే ఈ ఆలయం యొక్క ప్రహరీ లోపల పంచభూతాలకు సంబంధించిన ఆలయాలు ఉన్నాయి. అందువల్ల ఈ క్షేత్రాన్ని పంచభూత స్థలం అని కూడా పిలుస్తారు. పంచభూతాలకు ప్రతినిధులుగా పరమశివుని యొక్క వివిధ రూపాలుగా ఇక్కడ పూజలు అందుకుంటున్నాయి. వాటి పేర్లు ఇలా ఉన్నాయి: కాలాదినాథర్ వాయువు, అన్నామాల్యార్ అగ్ని, ఏకాంబరనాథర్ భూమి, నటరాజర్ ఆకాశము, జలకంఠేశ్వర్ జలం. ఈ క్షేత్రానికి ఎలా చేరుకోవాలి అంటే తమిళనాడు రాజధాని నగరమైన చెన్నైలోని కోయంబేడు బస్టాండ్ నుండి బస్సు ద్వారా అక్కడికి 75 కిలోమీటర్ల దూరంలో ఉన్న పక్షి తీర్థాన్ని చేరుకోవచ్చు. లేదా పాత మహాబలిపురం రోడ్డు మీదుగా ప్రైవేటు వాహనంలో ఈ క్షేత్రాన్ని చేరుకోవచ్చు. ఈ పక్షులు 1988వ సంవత్సరంలో ద్వితీయ భాగం వరకు మధ్యాహ్నం 12 గంటలకి ప్రతిరోజు వస్తూ ఉండేవి. ఆ తర్వాత ఏ కారణం వల్ల అవి రావటం మానేశాయి. మరి వాటికి శాప విమోచనం అయి ఉంటుందా, లేక ఆ జంట పక్షులు ఏమై ఉంటాయి అన్న విషయం మాత్రం ఆ భగవంతుడికే తెలుసు. కానీ పక్షి తీర్థంలోని ఆలయ పూజారి మాత్రం ఇప్పటికీ మధ్యాహ్నం 12 గంటలు కాగానే ఒక పాత్రలో చక్కెర పొంగలను పెట్టి ఆ పక్షుల రాక కోసం ఎదురు చూస్తూ ఉంటాడు. ఏదో ఒకరోజు ఆ పక్షులు రాకపోతాయా అని ఆ పూజారితో పాటుగా ఎందరో హైందవ భక్తులు మధ్యాహ్నం 12 గంటల వేళ ఆశగా ఆకాశం వైపుకు ఎదురు చూస్తూనే ఉన్నారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి లేదా షేర్ చేయండి. రెగ్యులర్ అప్డేట్ వీడియోస్ కావాలంటే మాత్రం నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి.